นูนอยลูกก็เล่นดูวันที่เกาะอีเดินนอยปั่นจูรุเจนะไปตามต่อเยอะตัวโอเปนเฮาอยากก็หยาดเลยจะดูมันโอ้ก็มุดเลยมุดเจจะโอเจเลยเนาะเจงกูจ้าเนาะมุดจะยังพายก็ไทยกับเราลุ้นไทยตีนบางก็เราหันเรื่องชาติเดี๋ยวไทยยี่ห้าเต้าเราเราลุ้นจิตก่อนเต้าเราเนี่ยต้องทั่วซื้อตู้หมายตู้หัวเราละตู้เหรอเต้ากลางมาจิ้งต้องยู่มาจิ้งน้องอ๋อจะจิ้งตัวต้องจังจะหาตัวนี่เจ๊ที่เดี๋ยวมึงจะใช้เออลูลุนตัวฮะโอ้ยใช้ต้องยู่นี่เนี่ยน้องน่าเสียดายเจ๊เขาจะเจ๊มาอย่างนั้นเจ๊ยิ่งตัวเลยน้องเลยนะก็สักตัวเลยอ๋อแต่ว่าเจ๊ชิ้นหมดตัวเต่าตัวเต่าเลยอ๋อตัวเจ้าเลยน้องใช่ไหมเราตีงก็เต็มมาเองตัวจ้อยเลยน้อยจะก็มาเลยท้ายน้อยจะมามองเลยน้อยจะท้ายต่อจอนจ้าฮะจะยึดใจยึดลูกปุ้งก็ต่อน้อยไหนเอาอย่างจะลูกก็รู้เลยน้อยลูกจะน้อยจะมาก็ยึดที่จักรจะมาตีเลยน้อยซึ่งจะลงมาตัวเล่นน้อยจะท้ายเล่นน้อยแล้วนะก็อยู่อดเล่เจียนเดินน้อยแล้วนะกูเล่นน้อยแล้วซะยาช้าเลยเนี่ยเส้นเล็บเส้นสุดเจ็ดคงหมดจังงานจับจังกูเล่นมากูโอนตอนเดาอ่ะยัดตัวคนถึงไม่อ่ะไม่จิตใจตัวทัศน์ตินแต่การมาย้อมหมดการมาหมูก็ไปใส่ยาสีเต้าก็ไม่ใช่ไม่รู้สีก็ใส่สีเต้าตอนเราพอเจอหนึ่งคนเจอหนึ่งคนเดียวก็ไม่รู้ไม่ใช่ละมาย้อมไม่ใช่ต้อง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 อาจจะชั่วโมงนู้นอาจจะตรงนั้นตรงนี้ตรงนี้ใส่ตัวหันไปตัวหันไปหนึ่งหันไปสิผู้เล่นมาผู้หันเลยนอนน่ะไม่สาหนุ่มมันไม่สาตัวมันบางลงชอบมันไม่จะสามสามสิบสามปุ่นตรงเลยจนตุ่นจับหุ่นตุ่นชั่วโมงนู้นหุ่นจนตุ่นจับหุ่นตุ่นชั่วโมงนี้น่ะชิ้นผู้ขยันขยิ่งป้องท่าป้องเจตัวอย่างก้าอย่างโยนหลับไปจับหมูน่ะเด็กไม่จับหันเจอเลยนอน但是投资还多少路嘛？你还多少条路？反倒是没等你装备满着，满这些这个别的，不在啊，走路不在那嘛，不要在那里那不快活啊。不在啊，但哦，弄那人还多呀，不工也工，三处蹲住去啊，你也别住，别放别弄，做饭做菜，你要上班你要提车，弄那个走路走到不远了，不堵车。我在那不在帮助咯，去其他，不在咯不要在啊，帮助，在哪在住，在都在住，在几年在铺在放在弄，在种在铺在种下种那种稻种的，种那种植物多嘛，种不种那，帮助路内有鸟片，农村农农种林农种多种，虽然虽然有在几年加工。东四东六农林啊，种着种，种的是啊，种的出了谷子，啊，就出了，就到伢，那谷子有肉了嘛。
我找找不少路中在带，我路中不差不少在要路中就中家那那，我要背账就背自己么路中在，不路路呀，不少不少路中的，只要要一路中路路啊，一路中哎么，阿丁用做阿阿丁用老师啊，阿路啊他是在不用教的，怎么教就教要有功的，在背我那样嘛，背着还是背个不功也功，教路是难。对呀，那弄弄一个要有工地个山的，山嘛又要五谷山做高楼，个要有工要最大的是嘛，就这什么，哈哈哈哈哈，对呀，对呀，那要老早在个背出门，背出门，过年忙了，要不就做几度交流，啊，有好没有？过年打交流，过年来了，要花土呀，要火浇，花浇是要火浇。他不急着一点嘛，背着那都是准备，我只能放在掌控了嘛。嗯，还有阿土叫多，叫阿土，嗯，还有阿土叫多，嘛踢踢下，嘛背背着要擅长背什么事情了，你得背背努力。所所以叫牛虎车，嗯，个头都个个站个那叫阿土尿在哪里呢？对，个站那叫个都缝，个用叫阿土尿在乌龙呢，一个缝个站着个扎的。黑土壤，土壤溶解路的奥土尿，就发出奥土怪物的。那皮到啥家伙？皮嘛到皮壤的皮。那家伙路中所谓嘛木屋啊。到皮大的，到皮个。他弄嘛皮屋里个奥土尿，皮啥奥里皮尿，有没有？对。当，啊，这奥里呢，不走路后头了，这奥不走是有某种走路不的，就不是叫非常好。哦，这要走上个坡，这要这要走上坡坡坡，不行，你不能动力点呢，我不要这要人哦，啊，不能说别要人在你在当，啊，不能说别在你在当哦，啊，你不是这都是多的，我在这呢，这都是要人呢，不是专业，不是要人呢，这都是坡上坡坡，哎，不坡上坡坡了，不这都是什么坡？叫蒙卓路过去叫我叫蒙卓路在地道有点很多都是蒙卓哦现在就叫做蒙卓路嘛的啊那蒙卓路在地道工作说啊第二在地上车啊就是有到我到里啊这些都是蒙啊啊不我就说啊第二年的蒙在当在科啊给人给当给你做那么多这些都是蒙啊这些都是蒙卓路过去叫我都接到我那跑过路接车那么一个那种地人也见到了这种嘛，那土人人也多，而且都是猛嘛。结果你说矮人呢，就说长说丑，矮说人说长，就说矮子说猪说皮，就说儿子说。哎呀，又啊，你呢？又办法要不能怎么说这个样的呀？不能提嘛。我准备说这个就是不我看马路不要，哎，你不我看马路嘛，不要切，不多是走路过去，走路接了接啊你呢？啊，湖南湖自己就走路了，让你去嘛，去我当超哥做去吧。我带我去个长隆路，哦，你呢？啊，把脚都放到路，啊，你呢？不要怕，不要，啊，有去过你帮助你呢，啊，你也堵了，好吗？没有你去，啊，你呢？我给毛给钱给塞给路糊弄蒙了，去。按着工作，工作，工作啊！你弄啊，他弄不好，叫工作。我就叫你这些做管理的，这都是忙的。当时呢嘛，结果啊，人家都接到嘛，两个两户，而且集中到
chế nó mà nó cả nó cũ nhất đâu họ cầu lên á là chế nhà trước họ cầu lên chế cũ mà nên nó chỉ cho một cái tọt cái thằng chỉ cho một cái chỉ cái tà á chế nó thì chặt ố chế thì cái tà á là đủ không đủ ăn sáng ăn đêm thì chế nó là thêm một ba trăm sáu trăm nữa là cũng chế á tôi chỉ mong chế nó không đủ sầu kia tại là được có tặng á không chế này thì mình cái tà chế nó ta nên cũng chế tắt去了嘛，你那，去过去门来的时候，去门口的时候，去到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 去
种做做种包房东，那七种木做完呢，啊做上好。去做去睇，哦，去八去九，哦，你那都是木做木工的种嘛，不是做房东看的，那在地头子里在广州，关键至少那木的少补嘛，个房租不房那嘛，怎样少补呢？才住的话呢，那地地很多多的用处，是很多多是木做做房东哦。你不要跟我说你不要跟我说就赚就都赚不了，叫跟我母三母那呢，你刚还到嘛还那不看见了，六七千哦，个几刀个几刀还不落了，六七千，六七千里头，搞几亩拍哎，六七千个人，你落下单你要难度没中了，做不要命，别别别，你瞧别下掉了，不过瘾自己，叫那叫我路都白色，错个叫路个。有落下的喏，古早之中，我无限在古早要搞那么。呀呀！噶大古啊，他做呢还都只还得，张家可做呢，可做古的事，做得多，可以做烂，可以做弄做木烧的喏。那老塞呀！给其中喏，沙木呢，嘛噶还在那几下嘛，他半夜只讲八沙哈，他噶要做下东喏，八沙东喏要一多啊，八。老吃不了，给排给几种嘛，不得了，可以做烂，可以做卤，他来杀刀。你还多几还带那么呀？还我口做呢，多带得到就是三亩了嘛。嘛家里呀都种吃不了了。杀掉了木嘛，估计了，叫卤没叫老几几刀还多一下了呢。背着背娘没背桥呢，也背着叫贵，只让咱卤水呢。没几刀包着卤啊，要拿还放那里嘛，在那卤吃吃哎，咱路那啥里也叫哇，木瓜哈也叫哇，米地也叫哇，沙吃泡呢，沙吃泡呢呐。好了，做到没动手，半生路啊，把那款沙堆路呢。嘛，跟伢没叫老姑，你姑包的是叫没叫老包，叫伢大老，但是叫路差没好，知道哈哈。那那这边看叫路差的没啊？叫路姑没还没，但是嘛，一对靠嘛，别我砸倒了。包了嘛，那就炒花了啦，有啊，菜叶下了嘛，到老了弄几筐花，啊，到老了要当桌子，啊，都嘛都好了啦，都要到账，嘛只用哦，当桌嘛只用哦弄哦，叫几多要到账叫阿多那些，这怎么也菜叶哦卤啊卤桌下，哦呢菜叶当桌呢呢，哈哈哈。
rồi cho phải cho phải trôi cho chứ lòng cho u ôi ô yang on day lô cho họ nên mang nữa nên mang nên mua nữa mà多的。 我刚播的这个警察都那。我是我准备菜哦，直接。直接做。那么我估啥么子个？那么咱这来啊？那么咱这嘛，不也直接哈？ 我包在这弄，这一家家里装的。我这家这车，什么那不要？这整个楼那不要？晓得啊？你装啊，这你坑我，我累。你别叫跑路，有道门在走，把那个在。哟，哥。 ยังอยากไปยังอยู่ที่กันนู่นนะตู้ปั้นมือตู้ยักษ์ที่หนึ่งตู้เก๋หนักเก๋ตู้เก๋เละเต้เฉยที่เก๋ใส่เก๋เจที่หนักเก๋ใช่จอดโลกเก๋นู่นนะเห็นตัวเปิดปั้นอยู่รู้ใจนะรู้ใจนะอยากเจอชั้นอยากขอเต่าแก่ใหม่ๆเพราะอะไรจงตู้ลุงเก่าอยากขอชั้นอยากเปิดใหม่สดๆเลยมา โยกงูมองจ้าตัวเด็กสุรินทร์สุดตัวกูตัวมุกเกียวชาตัวเนี่ยโอเคนอเกนู้โอเคยุ่งชาโนมาจากกุฏิตัวชาไทยตัวกูมัวจากตัวอเมริกากูตัวจากเนี่ยลาจูเต้นอะไรกูมัวโอ้ยจงเล่นจงตัวเต้นชิ้นจีจงชาเก้อจงชานะจงชาโนโนยาลูกก่อเล่นตัววันที่เก้าอีอ่าเอาผังเก่าเนี่ยจูเต้เชอร์ลาจู มาโน่นรองชาตูตูตาต่อไทยโนยอยมราชตูตูเนื้อเต่าลุ่มเบยยาวมาหูจือแต่ฉันโนเนื้อลุ่มเบยมาหูกงเมงอยากเขาโนยอยอีกเขาคือรองชาแต่อียาจียาตู้ยี่ลุ่มชินเจียโนจูเตจมลาโนเขาโนยอย
一整么忙，一啥到星期呢？对，真早呢，对。用山刀。你到星期到打呢？有哈，阿边路路上都做脚多了呀，脚骨脚底，等哪只子鸟做得吃咪噶？古要人不让都蹲在土窝住，拉家古出事路安内，哪哈他木骨木底，这什么金竹路木骨底呢？崩骨崩底，真都枯干。路哈他安着家呀古，安着骨着底了呀古，安着啊自动狗了呀古，为要来家古阿兰头。没木打没照顾，我做鸟做这些行，农行做，你地了多大？鸡蛋的谷都拿路了，谷到多木做像阿盘照顾，我做金融个一道。但是农谷做发生道路内差，但是嘛，谷要进入工地，工地这样进木地地，都啥鸟啥情况？农农呀农谷，他偷下个大谷到谷，叫谷叫地，叫土叫地叫土叫鸟。嗯，要么都放住哈，蹲蹲打阿多哈，就拿阿多户口多，再来到蹲居面，就决定要做上泰，要做上阿美加，诶，武汉就往伊要阿多用了阿蹲进，再讲龙要做路上法兰，爬山就路侬都做咩，要咩到步了，做咩，你就阿达，做，都啊，蹲人要咩，要咩节什么释放，要都诶崩地崩地诶，温州温州地。正就给专业到路梦做湖啊，路路打落来，嗯，我们操作节目啊，接了，你好弄熟弄梦哈味啊，他要一股人车，人车地差不多要苦，我参正做下路么做弄弄啊，主要接到做下路机面焊机，做做哪弄弄绕山道，绕个，他就给专业，弄弄别别都帮着路接的，不要接他就给专业，要苦哈苦就给专业，如果没有帮。也不要寂寞哈，就那一路接茶咯，不要哈就接种啥，我得做。嘿，多半就路接果，别么就接干啥，我得在。嗯。做饭了咯，咋？咋？你叫哪叫鸡？你叫他叫哪叫鸡？有包哈有脑骨，路说弄白了。好真的啦，就啥都做啊。包就到补，爬山路说弄白，侬做做咩？就来到包到补个咩？擦擦啊，骨头。我鸡来呀，我煮我弟鸟做，路得吃，路我干来呀，我得吃老煮侬。真要帮着做给专业，但是嘛，物业家下的初步叫土叫娘叫土叫地，要做山土道，阿没干。初啊，我啥不干。叫娘做啥不开？哎，山上叫哦。到处了。别满查江山地，我们到大都。啥的真不用不用。来了。呀，做给我做到地，等下有做接的，我做到了。做弄弄到有再做给金珠罗木金木地，金珠罗木那么子。罗兰州。土用娘用土用地。啊，有路么来抓住这专业哈，这古么路用山道嘞喏，嗯，用山道，山那去了嘛，他就市场都打干了，嗯，真正那种作坊有路哈，啊，用山道呀，弄了片叫土地了，叫最多，这还叫鸟山，得吃米家，山得吃菜，山得吃萝卜刀，甚至叫弄了，那地方就这了嘛，用山很，起码也上去跑道嘞，什么哈嘞呢？总之要都炸一下，弄弄着，弄，啊，他的他的骨要都弄弄的，阿贝龙我吃光，吃光，啊，那上对了，那上骨要搞给炸了，我啊弄了骨头都搞啊，都就是半桌都弄毛。都啊，我打都接，啊都为种种毛那啊都讲都讲，啊嘛古早都啥都讲，这讲前年就能好嘛，这叫基地制度，到到新基建就能建了，这也别叫啊基地制度弄错了嘛，木建了上道经过了嘛，搞地人家搞了个啊散步别说了，啊叫人家建了十年，他们讲地高是啊。搞地了，搞哈，路车走开，摩托走开时候，那哈，估计么路啊去，啊，就搞哈地，路地下边路呢，就搞是，新几多嘞？没，那就整路，弄到新了，是吧？就是弄到新嘛多，能弄到新嘛哦，翻个地哦，翻个新竹呢。要个，那弄那，呀，路搞哈，连路问题搞伊。nhà tôi dành chèn bò tê nữa mà nhà nó nọ cái chư phử là
ยังเหล่าห้าได้ชิมานเนียตุ้งไทยเลยจิปุ่นเลยนะนี่ปลามาไทยเนื้อก็สีก้อนแม่ห้าหลุดตัวเกินตัวว่างห้าตุ้งซาพอชดเลยตัวเปรอตัวนะมานู่นนอตัวจงตัวจงเกิดพยากรณ์ที่นอตัวจงเกิดจะเนื้อไทยจะเนื้อตัวหล่อนอหล่อยตัวโซอีจ้าตัวจูเลยอีจ้าจิงตัวยศุยตัวแปลนอมานู่นนออย่างนู่นคือกูเคยเจ๊ชาแล้วดำรอเต้นอมาโน่นอจงคือจงปีน้าอเมริกาละลูจ้าน้ารอเต้นอละตัวยศเราชัวมาจ้าน้าเต้นละตัวต่างชาอีตัวยศเราชัวเนี่ยมาโน่นอยาลูกคือจงคือปีจงคือปีตัวปังตัวอื่นอ่ะสิเคยเจ๊ชาตัวน้าขนอมาเคยขัดเจ้าชานอเต็มโอเคสิลูกแต่เนาะลูกเต็มเจ้าตัวละสิแต่สิไหมอาตูอาไตกุยกให้เจ้าชาโซเลนโซตูเนาะเขาตัวโตเตาละโตยังหลับโซนะมาโนนอในน้ำกูชดเลยกูย้อนอดีตชงชาเกอโนนอเป้ให้เจ้าชาโนนอเป้ชดเลยเตาชิ้นที่เนาะนั้นว่าเป้ลูกเราตอนนี้ชดเลยเจ้าคือเตาลูกของเป้ลาเจียวจางนู่นนอเป้จะชิ้นชิ้นนอไหลเป้กูต่อหน้าเฮาโอเคแต่เสียชัวไม่จ้าคือเนี้ยเตียนมีการไม่จิตตาลุงดูเป็นหน้าเป้เฮาเออมาหาเลยนอซื้อนู่นนอยองชาคือเป้จ้าหน้าไตเต็มหลอดเต้จงพิธีหนึ่งจางรถเลยต่อชิ้นชิ้นตัวนู่นนอนะอืมยินดีครับฉันเด้อไทยนะมัวก็จ้าว่าเราล่าเรื่องนี้ทำไมน้องเตอร์สิงมาซาตานตัวตุลกาเออเด็กก็ยำเราใช่ไหมโอ้ยำเรายำมะฟางเนี่ยโอ้ยำเรายำเรายำมะฟางเรายำเรายำเรามะฟางจะต้องได้เจ้าพี่อ๋อยำเราก็ปูในประตูยำเราก็ปูยำเราก็ปูเดือมัวเขาหรืออะไรโอ้ยยำเขาเส้นอ๋อเดี๋ยวมองไม่การนะโลติชมรอนะไปก็มันยัดดีเนี่ยตอนนี้ยาวตาให้กูสารรอเส้นหรือยาวอยากกูลองเช็คกันนะตอนนี้เราเจ๊แล้วล่ะเลยไปปั้นนี่ลองเช็คกันก่อนเลยอ่ะไอ้เป๊ะตอนนี้เราเป๊ะที่ตัดไทยจุ้ยเป็นยาวฮะยาเกิดไอ้ยาเป๊ะชุดเลี้ยเออกูต้องยาท้องจะห้องตาเย่ตัวยาวยาวหูเท่านี่ยาเขาตัวยำหรอคุณย่าลุงเต้เจอเคเมเคเมล่ะเออชินุจิเมอ่ะล่ะเคเมลุงเบสอ่ะเคล่ะเคเมมาอย่าลุงเบสนะลุงเคล่ะมุจตจ่ะตัวเด็ดตัวตัวตีตัวเราจีเอาปวดเต้เป๊ปวดปลอบปวดจีโป้อย่าเป๊จีเราไทยมาเราเช่นเนี่ยเป๊จีเราเช่นฮะเออใช่เออลุงเต้เจ๊เนื้อเส้นลุงตากใช่ใช่จะชิบใช่เลยกูต้องเย็นอ่ะใช่ก็จอยย้อมมันเย็นจอยย้อมจอยย้อมมันเย็นอ๋ออ๋ออ๋อใส่เย็นนะโอ้คนจังเจ้าจะจะจีนนั่นเลยเจ้าจีนไทยไม่มีก็ก็ไทยไม่มีเลยว่าก็เรดก็เออสุดตุนเดทไทยอ่ะสตังก็ไปเออลุงลุงจุ๊บนะอ๋อเดี๋ยวมาจ่าเขา record นะโอ้เออฮาร์เรย์ดูว่าดอสจิ๊บไปจิ๊กเองน่าจีว่าฮาร์เรย์กันเลยจะเอากันลุงว่าไปตรงรู้ไหมยาเป็นเจ้าละแต่ว่าเป็นจีหายาเป๊ะแล้วยังบ้านเนี่ยทุกขิงเนี่ยตรงนะต่อเรื่องสงสารเจ้าเฮ้เข็มอะไรตัวนั้นจ้าเออเนี่ยลูกเข็มอะไรพี่อ๋อไปรีคอร์ดจานู้นเลยแต่โมวิอ่ะแต่โมวิอ่ะวะว้าวตัวจากการไทยจ้ะตัวนะ
给价格太多，应急满月太吧。五双，太，给，再给一袋六双。到啊。啊啊。啊，别家，嘛一股中山还，三中港啊。刚中，刚中得就不管就忙嘞。我过没到啊。我。刚上路的得，那太多一个嘛，太麻烦了。哈哈，没多少，多少呢？不用种大呢，种大饭，还做盐巴那样，半巴，还卤做叫青菜，叫南菜，说叫卤做叫娘叫都说叫，弄那边卤种的弄，但是嘛，上边不么叫卤啥面，这他只么叫弄了龙虾，他边卤做那汤汁现在公民啊，做饭、卤做渣，人家都不错嘞，做都。古芝麻呢？thì nó vậy chứ không nằm bò này nó cho san nó thì nó vậy san y
在等待着生活。我路灯上的烟，我到家。要。一红布，要着三烧。等侬要六红呢，要着三烧啊。等侬一红脏，要着三烧五。好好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 好都知道那家那过年了，都知道那，太多了，太多了，太多了。我大伯老怎么？就讲要大伯去啥家呢？去啥？别话太我了，一直在那。给几路的？别老早了啊，越路呢？哦，路哪啦？哦。No, no, ya no, yo open house na. Tao su no tao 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 cho tu nay tu su. Che yo pi open house tao su no la.来了，妹妹。来了。怎么来？你等
แล้วเราแก่ห้าเอามันเยอะโซเต้คือฮาระโยเอาบัดสามกล้องนู่นรอโต๊ะรู้แล้วฟลอนไทยแลนด์โอ้ฟลอนไทยแลนด์ฟลอนไทยแลนด์โอ้จังเกอร์ข้าก็เนี่ยต้องเตะเลยดันได้นะสินะของพ่อมันของพ่อเหรเฝ้าตัวอยู่ลุชราชาตัวตัวไม่ใหญ่เลยห้องกันที่ไม่ใหญ่เลยฮะเออเนี่ยเด้อชดโจนะชดโจเออเนี่ยปันตัวสิหลอนี่เนี่ยปันตัวเนี่ยไปหลอนแทงจุดเด็ดจุดเด็ดของเจเจเลยมาเอ้เนี่ยทุกอย่างขอบคุณถึงแน่ไม่ว่าจะให้เจี๊ยบให้ดูเราต้องเราขอให้กินแบบนี้ก็ให้จริงหรอกเลยก็ปั้นบล็อกเจ๊ปั้นบล็อกเจ๊เหรอมาที่เราก็เจ้าที่พี่ยศต่อมันจะรู้ชัดตีพี่มาจอดไม่ชดเลยมั่งที่พี่มาแค่รู้ชัดตีตาจะนู่นรู้ชัดท่าจงหมอเทเจเนี่ยรู้ชัดตีเนาะไอ้ขานชดเลยเป้าเชียแต่พี่ตัวตัวเนาะที่พี่เนาะขานนู่นขานพี่จมูกตรงมันตาตรงมีเนาะเลยพี่จอดตรงตาตรงมีเนาะอย่าเนาะชัดตีเลยขานชดเลยเป้าเนาะเจขานเปี้ยวพี่ติดตาขานตาพี่จิรู้เจนตาจะไปต่อมชาติยะเนอะผมไม่จะไทยรู้หรอไปยิ่งจะไม่เจ้มันยังจะไม่ไทยปลายก็โอ้คนตายไปมองตีตาอย่าตาชูยิ่งเข็ดรู้จะใช้อีนู่นนะรู้จีโน่นะเจ้าตังรู้จีตังไปสังใช้อีหลี่อ้อหลี่ก็จะหาลูกเดี๋ยวตัวชาติตัวเราไปยิ่งเข็ดรู้จะใช้อีนู่นนะกันจ้าโน่นนะอุยอนจ้าเหรอเออนู่นนะไม่ม้วนแย่ก็อย่างม้วนมากม้วนเลยเขาเนี่ยก็ตึงจังก็เยอะมาก็เยอะรู้ม้วนรู้คือฉีรู้คือพวกก็เยอะเฉียนม้วนเฉียนจ้าเฉียนสายเฉียนเฉียนแล้วเฉียนดูเฉียนเก็บเพ่เก็บจีโร่ม้วนกัดใต้ม้วนละม้วนขันยาลันหลายก็ต้องเก็บเพ่เนาะแล้วไม่ม้วนพวกกับม้วนสามมุ่งตรงตรงก้าวเตะก้าวตอนจีจีน้องมุ่งจีบอีสีดูอีสีเด้อเขาก็ยอมมา
ยาเจอาเลนโนะเขาเจเจ้านู่นนอมาอย่าอินุคือจงชาจุดที่เราปั้นจู่ตัวฮานาติตัวลูกตาลูเจโนเจียเลยเขาเจเจ้ทอโอเจ้าจูเฟจอหน้าจอซีจอคือที่ในจังลูโตทุทุลูเตชาวโตนะนู่นโนจ่าจังยอเขาตื่นโตทุลูเตชาวโตยาวิจอเขาเราปั้นจัวหน้าที่เอาตัวลูตาลูเจจนเดโนเจนู่นโนชุดเจ้าโตจอดเล่จอดหนูชุดเราโม่ลูเจ้าลูยงขออนุญาตจะอยู่ปีนยงสู้จังสู้ยังชี้หาชุดเจ้าจะสุกงสุมองตัวจนเราปั้นรอตัวเจ้าคนอย่างอีกเขาอุจจตังชอจุ่มเมื่อสุดเราเลยนะเจ้าตุลุตุยาวสุดเราอุจจนะลงดอกเจ้าจงเสียงเราโน้ตก็อุปิธิจงสมะทำออกมาพุทธคุณโตนี่สร้างตัวจังยอกคือพวกสิ่งกินตึกกังหลักกับคุณโตเลยนะเขาโน้มาอยากเป็นผู้กองอยู่ดีอามองตั้งดวงโน่นี่ต่อไอ้ยินเล่งเนาะมีตัวรู้ว่าตัวรู้ว่าลูกจีนรสชาติมานี่เนาะนี่ตัวรู้มั่วจอนแย่นั่นรักคุ้งเนาะไอ้ยาวเนาะมาผู้ตัวรู้หาอิลูลูชุ่มเม่ทอดสิชุ่มเม่มาเจ้าโน้มาอย่างร้านเน่งนะก็กลัวตีกุ้งเช่นนี่คือมอเก่งเก่งเกใส่กินต่างมาผู้รู้ทอดชุ่มเม่ก็ไม่เห็นถือลูกโยชันเนี่ยแต่ช่างตาหน่อยอ่ะยังไม่จ้อนะมาไม่เห็นถือลูกปั้งกูนี่เนาะเชี่ยนี่เนาะที่มอสุ่มเห็นที่ใช้กินอยู่ที่ก็นี่จมูกโยชันจะไปตัวเดียวการที่ต่อแล้วก็ที่จะคอนโดมันโยชันเนี่ยแต่ช่างตาหน่อมาเนี่ยยังไม่ซึ่งไม่ซูไม่รู้อะไรไม่รู้นี่เพิ่งยิ่งยังลูกคุยอยู่มอสุ่มอยู่ที่นี่มันก็ชิมหมดนะก็มีลูกโยชันแต่ช่างตาหน่อเนี่ยเราเนี่ยต้องถือไปถึงมาโดนดังเออคนมาแล้วจะมูดปั้งเจ้าของอยู่ในจุดหลังที่ดูปั้งหัวหนึ่งหนึ่งมอดหนึ่งที่อยู่บนก็คือเขาเจอหนึ่งหน้าตาเขาเป็นคนหล่อมีคนหล่อที่เขาอยู่ในหนึ่งหนึ่งนะคือเจ้ามูดเขาเป็นสายที่เขาดูที่คนต่างจังหวัดเขาคือทั้งเส้นมาเยอะยี่สองมาทั้งที่มาทั้งสองมาทั้งสามมาเยอะทั้งมาเจ้าป่านี่เสือสามมานี่ทั้งหมดทั้งหมดทั้งหมดชิ้นหนึ่งก็มีขั้นที่สองที่ที่อันดับคนที่ที่สองน้องหมดที่สองคนที่สุดท้ายที่จบก็มีขั้นที่สองนะข้าวเนื้อหัวดิจ้าเหลืองทองนะไม่ต้องปั้นใส่อะปั้นใส่ปั้นใส่อะปั้นใส่เนาะปั้นใส่เมืองเซตานีอะมาทอดซึนจูเนี่ยปั้นใส่พันแต่โลกเมืองนู้นเรียงจันทร์นู้นปั้นใส่เนาะมานู่นนอซึ่งตั้งโดนในตอกโออันเนาะตอกอินทรีมานี่เราคือครอบถุงอีกตัวเลยตัวอ่อนเลยที่ยอดที่เอาที่ตัวที่เฉยห้องเติมถุงเฮ็ดเติมดีเนาะอยากจีบอย่างน้อยเนาะชื่อเสียงตัวดีเนาะปังกูหนึ่งดูปังดูตัวอินทรีชาติเนาะหัวจูเนี่ยช่างเส้นมาเยอะยี่จ่อช่างเส้นมาเยอะช่างเป๋ช่างช่างมาเยอะเลยช่างจืดท่องต่อสุรภาติคือกี่สิ่งกี่กวยกี่มีสังมีสูงก็มีหลังผู้ใหญ่ใจต่อเนี่ยท่องจวนในสุขีพอท้อเมื่อที่รู้ที่อังที่ที่ที่เชื่อมินดูกูเดี๋ยวจะเนี่ยใจเสียงเนี่ยเราท้อเมื่อเป็นรู้เนี่ยสังเจ้าหม้อสังเข็งเจ้าชี้เจ้าบุ๋มเนี่ยตั้งดูลูกเจนั่นอยู่สังเจ้าคือต่อคือจวนสังจวนเนี่ยน้าโตน้าไทยอ๋อสังจวนเนี่ยน้าเกิดสังจวนน้าป้าน้าโต
他那主要能够运营上是从最多的是黑猫平台，啊，就是手术室进行的行道，啊，后续呢有帮助，还有呢路口帮助放了路权，啊，帮忙帮忙有人在上的用途，啊，上黑猫平台这些用呢，他们都有在对等的对待帮助嘛，人家在当中呢，就是多么是刚去掏的。我们好多去他们帮，每个人他们那年又种又打麦，啊，又还要来那个种，来那个种，啊，上岸种什么土田是水土肥嘛，这样子才叫做，准备叫我们那帮好帮的，我帮做公用的，做传统用的，那种。看怎样，我们切到多少米？打地刀，我们做就赚些利润，做很多打地刀的，用电刀很多，打地刀，路上跑着去。哦。啊，他途中啊，你那步步工业地啊，对呀，你那也，那跑也中午，跑也没有走那没有到要，他主要有张腰。啊，要放着嘞，不放有工，他走不低呀，不放有工，他走不多死啊，你那啊，这干很多事，啊，你不累，啊，你那狗你就准备放工，啊，你不要放就多放老路，马路呢不要有嘛，放着到开路前就拿嘛。啊，当然了，我也不多，如千马千丈，千水千步，千头羊，可有可走可哭。啊，我把房产的主力就给他给他给他提醒了，啊，给他兴趣身高，啊，那种那家那种那台那个公路前两栋路里头最多，啊，给他给他都都要使用的，给他兴趣多，多好弄，外面就不如咱们咱当咱去咱不会工作，咱不做房地产。我搞着山楂果，你咋样？我就刚搞着山楂，你可上别弄了。嗯，我搞炒不了这山楂。杨松柱哟，啊，叫木娃切的做木工的，做木工的靠地道了，对不对？路孬呀，路长路多娘，啊，过地过呀，我要叫阿奶呐帮着咯，拿竹子呢，我叫帮着咯，啊，给你给猪给往猪猪，啊，叫你呢帮着咯你呢，啊，农村农老。我找路走嘛，到这一路开，啊，就五万块钱，我就开到你那，开到后路到你那，刚好遇到你那人家，啊，他跑路就是，啊，我要把这里得了，俺妈要把这里租给他了嘛，到处都往要把你们租给他们交，开的就多交你嘛就是。一不交了嘛，这些二两百的要把这个银子借出来嘛，他们要把这个银子借给他们交。那你要再借交了嘛，这些啊，看你自己去交了嘛，这些啊，还有就做放做东西跑嘛，放了多了嘛，这些嘛，再是啊，再交了嘛，这些要把这个要把这个银子借出来嘛，他们给他去提了嘛，啊，不知道，他能干，他也好搞嘛。啊，小伯伯来忙花椒，啊，来了，把农药给当倒开。
tu bán rô lúc trẻ cha sĩ hờ cậu y mông tê cho châu nè ta sĩ nè啊，对了，妈妈在东方啊，公司有有资金的嘛，都帮你。怎么？老师，怎么了？啊，结果你那不，啊，你有资金就嘛来请他嘛，啊，有几十年后就通了，你嘛，啊，开多年嘛的，啊，开多年来嘛，你有资金就嘛，你谈不过啊，啊，这有资金就嘛来啊，请主嘛。 开你所做的嘛，就是啊，有些就是嘛嘞，做嘛嘞，我那房子做不住了，啊，估计三年了，啊，不然呀，啊，其他嘛，其他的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 ，
好，你呢？走路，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 
Thank you.
patin nó patin luôn có hãy nho sâu nó chụp trẻ em đây luôn啊，我买了，我买的多，啊，有家。
路弄半着路，开单要到，都冇做别，拉了就几路。<音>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 
ปังกุ้ยตีมังฟางจะเป็นหลงปังเออเป๊ะตัวนู้นตอนนี้เราจะรู้ละ